ที่จังหวัดร้อยเอ็ด ในการเปิดฉากบุญบั้งไฟลายศรีภูมิ ที่อำเภอสุวรรณภูมิครับ ส่งเสริมท่องเที่ยวเชิงวัฒนธรรมร้อยเอ็ด ปี 2569 ครับ นายชัชวาล เบญจสิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานในพิธีเปิดงานประเพณีบุญบั้งไฟลายศรีภูมิ ประจำปี 2569 โดยมีรองผู้ว่าราชการจังหวัดร้อยเอ็ด หัวหน้าส่วนราชการครับ นายอำเภอสุวรรณภูมิ ผู้นำท้องถิ่น และกับพี่น้องประชาชน รวมไปถึงนักท่องเที่ยวเข้าร่วมงานกันมากมายเลยทีเดียวครับ งานประเพณีบุญบั้งไฟลายศรีภูมิ ประจำปี 2569 จัดขึ้นภายใต้แนวคิด 313 ปีเมืองศรีภูมิ รากอารยธรรมล้านช้าง สู่มหรสพฮีตบุญเดือน 6 ระดับประเทศ เพื่อเป็นการสืบสานประเพณีบุญบั้งไฟ อันเป็นมรดกทางวัฒนธรรมที่สำคัญของพี่น้องชาวอีสาน และกะส่งเสริมการท่องเที่ยวเชิงวัฒนธรรมของจังหวัดร้อยเอ็ด โดยภายในงานก็มีขบวนแห่วัฒนธรรม ขบวนฟ้อนรำอันงดงามครับ และกะการแสดงศิลปะวัฒนธรรมพื้นบ้าน ที่สะท้อนให้เห็นถึงอัตลักษณ์ของชาวศรีภูมิอย่างโดดเด่น นอกจากนี้เองยังมีการประกวดบั้งไฟเอลายศรีภูมิ การแสดงแสงสีเสียง ตำนานผาแดงนางไอ่ การสาธิตภูมิปัญญาท้องถิ่น เกี่ยวกับการจัดเฮ็ดบั้งไฟ และกะพิธีจุดบั้งไฟถวายพญาแถน ซึ่งถือว่าเป็นหัวใจสำคัญของฮีตบุญเดือน 6 เพื่อขอความอุดมสมบูรณ์ และความเป็นสิริมงคล แก่ชุมชนตามความเชื่อที่สืบทอดกันมาอย่างยาวนานครับ